阿爸全部記到這，毋過有特殊名。𠊎好好裝檢查，分阿哥去台北讀醫學校，分𠊎尋屋出頭天。 慘欸，其實𠊎做得毋使。 阿爸交代个事情，𠊎會做到。眼中甘蔗多深意，屋外行雲似有心。寫意敗言殘淚下， 問路當真起來金。真个高興又鬱鬱，萬个老果緊叮叮，低回河漢滿上位，都與紅團學校精。一郎ちゃん、どうして食べないの？ お父さんを待って一緒に食べるんだ。 所長さんは朝お出かけですよ。早く食べてしまいましょう。 嘘だ。 本当よ。昔話を聞きながらご飯を食べる。昔々、あるところにおじさんとおばあさんがいました。大きな桃がどんぶらこ、どんぶらこ。 桃太郎はお母さんが何度も話してくれたから別の話がいい。 うん、いいわ。別のお話にしましょう。昔、ある村にお母さん、女の子、男の子、暮らしていました。ある日、お母さんは子供たちに留守番して出かけました。でも、山の虎のせいがおばあさんを化けて扉を叩きました。もしもし。はい、わかりました。すぐにお持ちします。一郎ちゃん、ご飯を食べたら一人で遊んでいていい？やだ、さっきのお話の続きをしてよ。 いい、小音。コマをあげるから。急いで戻るから、待っていてね。 やだやだ、じゃあ僕もお父さんのところへ連れて行ってよ。 ジョジョさんの命令よ。ダメなの。 じゃあ、数珠を返しておくれよ。 一郎ちゃん、これは大きすぎるから、大きさを合わせてきてあげる。それでいい？ 約束だよ。嘘ついちゃダメだぞ。 早く食べて。本田さん、いますか？ はい。啊，有麼个事？ ジョジョさん臨時愛𠊎送公文去分佢，故所想麻煩本田さん跈過一路正。 無問題，すぐ行きます。 ありがとうございます。では、お願いします。 はい。 行ってきます。 いってらっしゃい。 嘿。 すいません。カサスの形は知らない。すいません。 無事吼？你做麼个摎𠊎講國語啊？ 尞街仔咧，𠊎係毋係曉得咧？阿本个客話講到恁正？ 你做麼个？ 啊，歹勢啊，𠊎恅著𠊎曉得咧。 啊。無事啦。毋過，你面項分人畫到烏漆嘛个，還分人寫个飛沙走狗。 飛。 行出出啦。 恁仔細哦。 無成係因為你昨晡日在廟坪摎人相罵，你來報冤仇啊？ 你有看著咧？ 你就係田美吼。 𠊎有恁出名啊？ 不時聽洪大生摎所長講著。 欸，𠊎該日看著該細人仔，係毋係你正？啊，毋係日本人哦？ 毋係啦，該係所長个細人仔，𠊎在學校做事，乜愛負責照顧佢。你無事就好，保重。 欸欸，你个手巾仔屙糟欸。 你有點出名啊。 吂請教，尊姓大名？ 羅秀芳。 秀芳，秀玉芬芳，名仔摎你共。 莫過嘴聽雜話咧，𠊎淨係喊聲毋正經，無算係救你啦。𠊎先落去咧。承蒙你个手巾仔，那日𠊎會拿去還。甘蔗！哎呀！哎喲！哎呀！你都恁呢？ 愛𢯭手無？ 無，了做，順行。 嗯。 尞，佢說你麼儕恁夭壽呢？哦，打到恁呢。愛救，喂，來發！喂，哎呀，莫停動个啦！後生條，你儕人哦？看肚屎當枵个哦，食飽用吞个啊。看著恁遠特別來个係啊？來這做麼 ？𠊎學校放尞，想講轉屋下看看啊，堵好過路。 讀書人哦，有前途哦。你讀麼个？ 讀醫學校。 讀醫生个哦。哎喲，𠊎倈仔乜讀醫生个。後生條，𠊎問啊吼，該讀醫生个，該書乜當貴係啊？𠊎倈仔吼，逐擺个同學哦，借書來抄咧。 係啦，有兜書係進口个，有影較貴啊。 恁樣哦，唉，係𠊎自家吼曉事務啦。毋過吼，為著𠊎倈仔下擺好啦，𠊎吼去摎佢贌田數，還摎該隔壁鄰舍吼借兜仔錢。唉呀，結果哦，該點仔錢哦，連還地主个利子錢就毋罅啦。佢毋單淨拿𠊎利子拿當重呢，還能拿複利呢。歹勢啊，講个有个無个。 莫恁樣講啦，𠊎乜係屋下人𢯭手，正做得去讀書个。 恁樣哦。 阿爸，今年收成還做得吼？ 還做得啦，該講好乜無好啦。這下个米價哦，全部分該會社个吼，揢死揢忒啦。變來變去，舊年就講吼，該米價當好，早知𠊎愛種甘蔗了。 辛苦了哦。 後生條，恁兩儕有緣啊！你係無趕時間哦，無恁啦。今晡日吼，去𠊎屋下，分𠊎請，哈？ 好啊，該就搞著了。 好好好好。你好，𠊎來上公文分所長。 倒做可一來。さあ、乾杯。 失禮します。所長さん。 よしこ、あとで市場で靴磨きクリームをいくつか買ってきてくれ。うん。 喂，劉牧師。 はい。 酒が足りんぞ。 はい。 今年内地では砂糖の価格が高騰しておりまして、ここ数年の新記録を達成いたしました。それに合わせてサトウキビ1000斤の価格も去年の2割増しなんですよ。 砂糖の需要が大きいということだ。甘いものを嫌いな人間などいるかね。内地のすべての人間に本島の砂糖を味わってもらおうではないか。 社長、おっしゃる通りです。 乾杯。 乾杯。 何かご用ですか？ 愛一罐酒。 哦，係自家人啊，愛麼个酒？ 該加下該種就好了。 好。 はい、乾杯。いただきます。おい。 それにしても、所長はご存じない。このままサトウキビの価格が高騰しましたら、我々の会社は大損ですよ。 利益は伊禮村の利益だ。我々警察は責任を投げるようなことはしないさ。うん？ はい。 うん。はい。 はい、いただきます。後生爹啊，你嘛嚴肅點哈。好。哎喲，屙痢都屙三擺了，有仰無？ 無啦，怕係當晝个包仔臭餿仔。 哎喲，該包仔臭餿仔哦，難食，還省好你哦。 總做先衝肚囉。 食糜啦哈，食糜，那屙痢肚哦，屙到肚屎有空个哦，該食糜肚肚屎較好啊。這𠊎自家滷个，醬瓜仔、鹹菜，你食看啊。 好，𠊎食看啊。 啊。 嗯，好食。阿爸，你手藝還好哦。 該你就多食兜仔啊。欸，黃頭家，你仰恁有閒哦？欸，黃頭家，共下食無？𠊎煎隻卵分你食啊，朝晨營養轉來，當鮮个。 毋使，𠊎無食恁差。啊。今日个收成，看起來毋會差啊。𠊎係想講來關心下啦。該長期欠个田租，該敢也會還掂啊？ 黃頭家，歹勢啦，𠊎倈吼，在日本讀書，當需要錢啊，做還慢兜無？等下隻月吼，收成，𠊎正共下還啊。 後隻月，這錢欠幾久了啊？ 科長。 啊？ 科長。 你麼儕啊？ 𠊎係阿龍。阿爸恁辛苦種田打拚，做到無日無夜，正摎倈仔送到日本去讀醫學校。係講這下阿爸無錢寄去日本，未來𫣆臺灣就少一個醫生，恁仔毋係盡打爽係？ 哼！該麼儕知厥倈仔讀到哪年啊？啊？該還个錢哦，這下就愛還！ 科長，你做一個大地主大頭家，這兜耕種人像係想顧山川、顧餔娘細子。𠊎問過阿爸，佢根本無摎你借恁多錢。你恁仔收高利係犯法个。 犯法？講這麼笑啊？好啊，你管通告𠊎啊？啊？看大人講係𠊎犯法，也係佢欠錢？阿興伯啊，你喊這無聲無个來嚇𠊎？啊？𠊎摎你講，這錢你實實還哦，無來日啊，𠊎就摎你个屋全部燒燒忒！講笑講屁！後生人啊，愛代阿伯出頭係無？ 好，𠊎欣賞你。 毋過，等你个毛生齊咧，正來摎𠊎吵，啊？ 哼！黃頭家，順行好好。 遽遽啦！過來啊！好得，好得無事情。等𠊎哦！祖公、祖婆、公太太、婆太太、親屋子弟、阿參仔，今年送个甘蔗大出，希望做得保佑𠊎賺大錢、起大屋、討餔娘，分𠊎親屋平平安安、順順序序、大興旺。 參仔，參仔， 參仔無在。 哦，無在啊！ 講麼个屁囉？做麼个笑？ 你仰歸身神傷？ 路項哦，毋知哪隻小貨仔撲𠊎啊！𠊎看哦，定著係該兜農豬仔。 𠊎就摎你講，愛細義，莫惹佢兜仔。 細義若屁卵！你還對飛車送菜哈？ 當然毋係，嘿嘿嘿嘿，哈哈哈哈哈哈！ 哦，阿公呀，哎喲，哦，毋係呢，哦，你拈著錢還想飛車？有麼个恁多好尞个？ 無啦，今晡日摎社長去菜店，陪蘇書記所長食飯，還賰當多菜，𠊎就包轉來。 這兜阿本實在哦，菜名就恁澎湃吧？ 參仔，毋單淨菜澎湃派派派派，還有好康康康，愛分你知知知知知知。仰仔？看毋識囉？看毋識就算了。富順大哥，來來，食酒啦！ 𠊎摎你講，𠊎摎你講就係，甘蔗个價數當好，愛摎內地个糖價共下起仔。 該起幾多啊？啊，大哥。2趴？ 20趴，毋係2趴。 罷了囉！𠊎早就知了，使你講啊。 你講恁重，仰今年毋種甘，該死啦！ 無錢咩？𠊎乜想啊。毋過哦，𠊎恁仔做就走路哦。 毋係盡好搞大个，常常講哦，賭大贏大啊。 𠊎乜想，毋過無錢咩？𠊎才講。 來啦，食豬腸啦，就毋係菜糕啊。這係隔壁庄哦，有名个玉山。𠊎摎你講，佢恁久毋知哪，剁豬腸來囉，一日煮了幾下百斤呢，過轉分該兜辦桌个摎菜店，賺錢賺到去街路項買新屋。唉，做得恁好，𠊎就往頭路了。 20趴？ 著啊！ 20趴？ 著啊，仰仔？ 係講，一條牛車，20台就佢有豬腸，𠊎有甘蔗，𠊎愛摎豬腸變甘蔗。 麼个意思？哦，毋係愛摎甘蔗賣分菜店哦？ 罷了囉，菜店仰會食甘蔗啊？今晡日新竹區看麼儕去？ 哪个學生？哪个哦？等你看，看𠊎仰仔摎甘蔗變豬槽。 啊？你今年運勢哦，盡好欸，愛好好把握。賺大錢！ 可以賺大錢，賺大錢。什麼什麼？𠊎講呀，還冤枉哦！講恁多年了，講下講恁廢，賺大錢啊！賺賺賺，𠊎都笑死哦啊！ 賺賺賺賺！定定啊！啊無你學河洛話啊？ 阿女姐。 欸，秀華，麼个事情啊？ 請摎這個過一下。這個？你確定？這毋係你細細帶到大个佛珠啊？ 毋怕，𠊎留幾粒做紀念就好。你就摎佢拆做兩串啊。 𠊎實在想毋開，做麼个愛惜一個日本鬼个細人仔？ 你毋係講摎細人仔共下就會帶分𠊎快樂係？ 𠊎凊彩講，你就信哦？よしこさん、こんばんは。 あ、本田さん、こんばんは。 この靴クリームは所長にですか？ うん。 有本錢有無？為難你啦。 承蒙若好意，毋過做毋得逐擺就麻煩𠊎等𢯭手。大丈夫です。自分で何とかしますから。 鈴木所長の奥様が内地で療養中の間、どうか辛抱して一郎君と一緒にいてあげてください。錢的事情，𠊎請你去摎所長講。 承蒙。本田さん、一郎ちゃんに聞かれました。お母さんはいつ治るのかとかいろいろと。私はどう答えますか？ 一郎君には余計なことは考えさせないであげてください。彼が大きくなったら奥様も戻ると思います。詳しいことは分かりませんが、ここの水が合わないようです。あ、それから所長はおしゃべりな人は嫌いですから、あなたも気をつけて。 はい、わかりました。靴磨きクリームを所長室に持っていきます。阿爸。 食柑仔啦，𠊎自家種个。 𠊎 還係先分長東尞一下啦。 好啦。 阿爸，你愛个錢𠊎有無？其實𠊎乜毋盼得吾倈仔走到恁遠去讀書。佢從細都無阿姆，跈𠊎乜跈袂核。該兩時哦，學校个先生來尋𠊎，講佢做得去日本讀書，喊𠊎勸佢哦，好好把握。𠊎該當時乜當閼，啊這細人仰會麼个就毋講啊？結果𠊎問佢，佢也摎𠊎講，屋下無錢，佢驚𠊎愁。𠊎聽著乜當艱苦。𠊎兩公倈仔，這下毋讀書，講講像阿爸个，做一生个佃農，連翻身个機會就無。其實，𠊎做得去讀醫學校，乜係吾老弟犧牲自家成就𠊎个。吾爸過身前，希望老弟種甘蔗分𠊎去讀書。一直到這下，𠊎就還記得老弟委屈、失望个樣仔。 毋會啦，若老弟哦，毋會感覺委屈啦。𠊎想佢一定哦，摎𠊎共樣想。過仰仔苦哦，乜愛分你兜去讀書。著啦，𠊎有件事情哦，愛拜託你啊。 當然，做你講。 𠊎想哦，寫信仔分𠊎倈仔啦。𠊎想摎𠊎倈仔講吼，阿爸過到當好。今年个收成哦，還無恁好，就做得寄這點仔錢分佢定，喊佢較忍兜仔。就恁仔，麻煩囉。 毋會麻煩啦，小可事情。 好啦，該𠊎先來睡目仔啦，天光𠊎較早䟘啊。係你吼，無趕時間，就多戴幾日咧。 好。 啊，等肚屎較好兜仔，正走吼。𠊎來睡了吼。好，你等下做得歇睏哈。 好，你先歇睏啦。 好。 嵩山啊，講到𠊎个天真樹喲。 大神我意，今年天地欠收。 七舅仔，母上、私は帝國の命を受け、2000里離れた植民地での職に就くことになりました。家訓を守り、いつか上官になれるよう、この土地の人々たちを慈しみ、帰順させ、帝國の領民となれるよう、努めさせます。 佐藤會長はノリがいいな。製糖会社の利益はもちろん私の利益だろう。ふん、たかが農民組合、電報公文を出す必要があるのか。我々に統治される豚どもに過ぎないというのに、何を恐れているのだ。 大神我語，今年上天保佑，天地豐足，毋使擔心父親，一切順遂。順義地主刁難，總算平安度過。盼望我兒在日本讀書，也能一切順利。盼望來年能夠學成歸國。父筆。 舊年1.56，2.52，係講今年加20趴，就係1.68，2.65。 賺大錢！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  高生，今回のサトウキビ値段、高いですね。 ああ、昨日佐藤さんと所長と飯を食ったが、佐藤さんもそれについて心配していたよ。 你就還會講。じゃあ、値段変わりました？ あと数日もしたら豊漁なんだぞ。それに去年の経験から皆すでに不満だらけだ。できるわけがないだろう。 本当ですか？ やめろ、心配するな。今回はお前も儲けが出る。 中尾さん、ありがとうございます。豊漁終わる。高い価格。お礼します。 バカ野郎、もつは天下を書くんだぞ。ピーマン。 大丈夫。すみません、本田さん、どうぞ。バカ野郎。バカ野郎。大家，舊年个甘蔗，一等1萬斤56，二等52。毋過今年，可能哦，一等个甘蔗，一等个甘蔗1萬斤68，二等65。來，這就係𠊎摎大家講个，盡得參保證收購，不管好壞，1萬斤63，加私人獎掌聲一下咧。這就係𠊎摎大家講个，大家摎甘蔗賣分𠊎，𠊎出面去摎會社搶。雖然講𠊎收个價數比二等較低一息仔，毋過𠊎愛出面摎會社搶，大家毋使啊。其實𠊎恁仔做風險當大呢。恁仔大家應該毋會有麼个問題啊，吼。 阿參頭啊，正經啊假个？這係你該位講該件事情哦，敢正經恁有把啊？𠊎看哦，你到時莫料到會嚇死𠊎講。 阿四伯，毋使愁，𠊎摎師傅佢都講好勢。 有影無影啊？價數正經恁好，做麼个愛賣分你？直接賣分會社，毋係還較贏？ 著，做麼个愛賣分𠊎呢？阿比哥，你想一下，舊年你个甘蔗，哦，恁靚，毋過仰會分人打做二等？因為麼个？毋知哦，就因為兩支甘蔗壞忒，就兩支甘蔗壞忒，歸車全部二等嘛！恁仔敢著？恁仔敢公平？ 無公平啊！ 該阿四伯，佢還較慘，佢个甘蔗搵到泥定定，搵到泥定定呢，煞分會社扣忒幾下百斤啊！吊佢，證明泥比甘蔗還較重，恁仔有道理無？無道理嘛！恁仔公平係？無公平嘛！著就掌聲一下咧！哦，𠊎講到恁好，著無就拍手咧！ 無啦，無啦，無啦，對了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 。 怕毋怕？莫插佢咧！來來來來，行過來，行過來，行過來！今日盡得參保證收購。今年過一隻好年，𠊎愛靠自家个力量出頭天，愛靠自家个力量出頭天，𠊎愛做自家个頭家，著無？𠊎愛做自家个頭家，𠊎愛做自家个頭家，𠊎愛做自家个頭家，著無？ 著啦，著啦！ 來來來來來，想好个朋友就來呀，拿契約，在這打契約，𠊎參仔做事情，大家放心，𠊎耕田人共下賺大錢囉！來來來來，契約來來來，來，頓手印呢，承蒙大家相惜啊！哎，阿賢哥，阿賢哥，承蒙承蒙，阿四伯，來來來來來，啊，承蒙承蒙哦，來來來來來，請，今晡日就係𠊎大家共下賺大錢个開始啊！好，哎，手印愛記得打哦！𠊎大家哦，耕田人就愛共下上班，共下打拚，賺大錢哦！ 𠊎正毋信呢，變鬼變怪，台灣人哦，愛仰仔摎日本拚。該大人小个豬仔哦，𠊎就毋敢惹欸，還毋敢去惹大人。 哎呀，他們有自家个想法嘛。 做自家个頭家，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 做自家个頭家。請兩位王爺放過草民，放過草民。 你做恁多个壞事情啊！ 𠊎毋知，犯了麼个罪呀？ 你欺負恁多个耕種人啊！ 還凊彩亂起地主！ 死鬼走忒了啊！ 還凊彩亂收梨子啊！ 你上家哩！害農民苦煎煎啊！ 你咧，係大屋，還愛你赴死！ 這係你做个孽，愛這係你還清！ 還清你！ 草民，草民知錯，請王爺開恩，開恩啊！ 啊，錯了！𠊎定著哦，會到中都起間當大、當派頭个三山國王廟啊！開恩，開恩啊！ 毋使拿錢買啊！你買到本性係，你本性就係無？ 這細人哦，王爺喊𠊎做麼个哦，𠊎就做麼个啊！總愛做得贖罪哦，𠊎麼个全做啦，開恩！ 哦，本王就分你一隻機會，摎陳火土个借條拿忒，𠊎就放過你！呀！ 拿來啊！ 呀！ 唷，你秀才寫个狀咧！𠊎明明係有拿，做麼个變白白派呢？ 你兩位嘛？欸，你死牯！ 哦，𠊎就摎你講毋會帶死牯咧！𠊎就講毋會帶死牯咧！阿超， 做麼个啊？ 哎，你就好咧。 阿超， 阿超，行行！ 原來係你兩儕。 啊，這下愛仰般啊？ 你講寫一張分佢收銀啊！𠊎就毋識字愛仰仔寫啦，毋寫啦！ 無價無數啦！ 哎！ 請問姑娘，尊姓大名？ 羅秀鳳。 秀鳳，秀玉芬芳。 祖公，祖婆，阿參仔這擺愛摎甘蔗準豬腸賣。 這幾多斤？50斤定定啊！ 磅仔做價，非常便宜啊！非常便宜！非常便宜啊！非常便宜啊！ 陳德山，想鬧事啊！